นบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัทตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมืองและสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุชุมชนต่างๆ ตี้ตางต้านผู้อำนวยก๋าน ได้เมตตาถวายเวลาและลิงก์สัญญาณนี้ หื้อญาติโยมตังหลายได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์ข้าเจ้า ภิกขุสงฆ์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ ตางเฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิศวัตร วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้เข้ามาแล้ว ได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญ แชร์รายก๋านนี้ ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่าน เปื้อตี้จะได้ติดต๋ามข่าวสาร ติดต๋ามฮับฟังธรรมะข้อคิด ตี้ได้นำเสนอ หื้อยังเปื้อนๆ ของท่านตังหลายได้ฮับทราบฮับฮู้โดยทั่วกั๋น รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ก่อนอื่นก็ขอหื้อทุกท่านมีความสุขก๋ายสุขใจ๋ ประกอบกิจภารกิจธุรกิจใดๆ ในวันนี้ ก็ขอหื้อมีความสำเร็จสำเร็จผล เดินต๋าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อแคล้วคลาดปลอดภัย จากอุบัติเหตุเภทภัย ภัยใดๆ อย่ามาก้ำก๋ายราวีเน่อ อยู่เย็นเป๋นสุขเหมือนกั๋นทุกรูปทุกท่านตวย ในช่วงนี้ก็ยังอยู่ในช่วงของความวิปโยคโศกาดูล ของพี่น้องผู้ประสบภัย ทั้งต่างประเทศ และก็ในประเทศไทยของเฮา ติดต๋ามข่าวสารภาพข่าวต่างๆ แล้วก็น่าโศกาอาดูล น่าโศกเศร้าเสียใจ๋ ตี้เกิดเหตุก๋ารณ์ต่างๆ อันเป๋นเรื่องของภัยธรรมชาติตี้เฮาบ่สามารถตี้จะฮู้ได้ บ่สามารถตี้จะหลีกเลี่ยงได้เนาะ แต่ก็ป้องกั๋นกั๋นได้ แต่เมื่อมันเกิดขึ้นแล้วก็ตางรายก๋าน ตางเกล้ากระผม ตางอาตมาภาพ ร่วมกับตางปี้น้องญาติโยมศรัทธา เอฟซี ทุกรูปทุกท่าน ตลอดจ๋นปี้น้องประชาชน ก็ขอส่งความปรารถนาดี ส่งจิตส่งใจ๋ ไปยังปี้น้องผู้ประสบภัย บ่ว่าตี้จะเป๋นประเทศพม่า ตี้พม่าก็น่าโศกสลดใจ๋ เศร้าสลดใจ๋ มีพระสงฆ์องค์เณรมรณภาพหรือต๋าย ในเหตุก๋ารณ์ภัยพิบัติทางธรรมชาตินี้ 80-90 รูป 80-90 ต๋น หรืออาจจะเป๋นร้อยก็ได้ อันนี้เต้าตี้จ๋ำนวนเปิ้นก่ำลังสำรวจกั๋นอยู่ นี่ตี้ประเทศพม่าเนาะ ประชาชนก็ล้มต๋ายกั๋นเป๋นปันๆ ตึกรามบ้านจ้อง ศาสนสถาน วัดวาอารามก็ได้ฮับความหายนะ ตางบ้านเมืองเฮา ตางประเทศไทยเฮาก็ต๋อนนี้ก็ก่ำลังเฝ้ารอ เฝ้ารอโดยปาฏิหาริย์ ปี้น้องตี้ยังจ๋มอยู่ในซากปรักหักพัง ตี้ตึกถล่ม ก็ยังหลายจีวิตอยู่ ก็ขอส่งก๋ำลังใจ๋ไปยังปี้น้องผู้ประสบภัย ตลอดจ๋นครอบครัว ญาติปี้น้องของทุกๆ ท่านตวย ตลอดจ๋นตางตี้ได้ฮับผลกระทบ นักบ้าง นักพ่อง น้อยพ่องเนาะ เป๋นตึกรามบ้านจ้อง เป๋นวัดเป๋นวา ก็มันเป๋นเรื่องของธรรมชาติ เมื่อมันเกิดขึ้นก็ต้องจ้วยกั๋นเนาะ เมืองไทย คนไทยเฮาบ่ละบ่ทิ้ง มีน้ำจิตน้ำใจ๋สงเคราะห์กั๋น เฮาผ่านปัญหาต่างๆ มากั๋น มาตวยกั๋นแล้วหลายครั้ง บ่ว่าจะเป๋นไฟไหม้ก็ดี น้ำท่วมก็ดี ลมหลวงต่างๆ ก็ดี ภัยธรรมชาติ บ่ว่าจะเป๋นวาตภัย อัคคีภัย ฟ้าถล่มดินทลาย ก็ประสบกั๋นมากั๋นหลายครั้ง ก็ร่วมกั๋นส่งจิตส่งใจ๋ ร่วมแรงร่วมใจ๋ สงเคราะห์อนุเคราะห์กั๋น เปื้อเฮาจะฝ่าฟันวิกฤตปัญหาต่างๆ เหล่านี้ไปตวยกั๋น ตางตุ๊ลุง ตางรายก๋าน ก็ขอส่งจิตส่งใจ๋เป๋นก๋ำลังใจ๋หื้อกับทุกท่านเนาะ ก็ต๋ามตี้เปิ้นพยากรณ์ไว้ เฮาบ่เจื้อก็บ่ดีลบหลู่ เจื้อล้ำก็บ่ดี แต่ก็เป๋นเหตุก๋ารณ์ตี้เตือนเฮาไว้ เปื้อจะได้ป้องกั๋น ครูบาอาจ๋ารย์ป้อแม่ ครูบาอาจ๋ารย์ ตลอดจ๋นหลายๆ ท่าน เปิ้นก็ได้กล่าวไว้ อย่างตี้เฮาได้ยินกั๋น อนาคตก๋าลไปหน้า สิ่งตี้เฮาบ่ฮู้ก็จะฮู้ สิ่งตี้บ่เกยหันก็จะหัน สิ่งตี้บ่เกยเกิด มันก็จะเกิด นะ เมื่อเฮาฮู้จะดี เฮาก็จะได้ป้องกั๋นไว้ แต่ว่าถ้ามองเถิง ผ่อเถิงสัจธรรมแล้ว ตี้พระพุทธองค์ได้ตรัสไว้เตือนสติเฮาต้านตังหลาย เมื่อมันมีเหตุก๋ารณ์ต่างๆ เปิ้นว่า อะไรจะเกิดมันก็เกิด อะไรจะดับมันก็ดับ มันเป๋นไปต๋ามสัจจะวาจา เป๋นไปต๋ามธรรมชาติ เฮาบ่สามารถตี้จะไปฮู้ได้ล่วงหน้า แต่เฮาก็มีโอกาส มีวิธีป้องกั๋น เมื่อภัยนั้นมันจะเกิดขึ้น อย่างน้ำจะท่วมเนี่ย เปิ้นก็จะมีสัญญาณเตือน มีอย่างเตือน เฮาก็ป้องกั๋น ประกอบกับเฮาตี้เกยประสบมาในครั้งก่อนๆ ก็จะได้เตรียมว่า ผ่อหน้าฝนหน้าฟ้า เฮาก็จะได้ตะได้เตรียมกั๋น ฟ้าสนั่นแผ่นดินสะเทือน บ้านจองหอเฮือนตี้มันบ่แข็งแรง เฮาก็ได้เสริมได้เติมเข้าไป ก็เป๋นก๋านป้องกั๋นไปได้อย่างตางนึ่ง ด้วยความเป๋นห่วงเน่อ ตุ๊ลุงก็เป๋นตุ๊เจ้าต๋นนึ่ง ตี้ขอส่งก๋ำลังใจ๋ไป เฮาบ่มีอื่นใดจ้วยก็ส่งก๋ำลังใจ๋ อธิษฐานจิต หื้อทุกท่านได้ประสบกับความสุข แคล้วคลาดปลอดภัย อยู่บนโลกใบนี้ไปตวยกั๋นด้วยความสุขบานหวั่นใจ๋ ร่มเย็นเป๋นสุข ตี้สำคัญนั้นไส้จะไปละหลักธรรมกำสอน จะไปละสิ่งยึดเหนี่ยว นั่นก็คือ แก้วเจ้าตังสามประก๋าน รัตนะแก้วเจ้า พระพุทธ พระธรรม พระสงฆ์ ถึงแม้นจะมีเรื่องราว มีเหตุก๋ารณ์ใดๆ อย่างต่างๆ ไปในตางตี้มันอาจจะบ่ดี อาจจะเสื่อมจากอย่างเก่า แต่จิตใจ๋เฮาก็ต้องหนักแน่น อย่าไปหลงไปตวยข่าวสาร พยายามสวดมนต์ไหว้พระ ทำบุญสุนตานไปเต้าตี้เฮาสร้างได้ เต้าตี้เฮาทำได้ ทำแล้วบ่เดือดร้อนตั๋วเก่า บ่เดือดร้อนผู้อื่น บ่เดือดร้อนครอบครัว ทำแล้วเป๋นประโยชนะประโยชน์กับตนกับตั๋วเอง กับครอบครัว กับสังคม ตลอดไปจ๋นเถิงประเทศชาติบ้านเมือง นี่คือบุญกุศลตี้เฮาทำไป ถ้าเมาไปหลง เมาไปยึด เมาไปฟัง บางเตื้อข่าวสารต่างๆ ตี้เสนอ ก็หื้อมีสติ มีผญา มีปัญญา พินิจพิเคราะห์พิจารณา คนไทยเฮานี่เสียอย่างนึ่ง เจื้อง่าย เจื้อง่าย เจื้อในสิ่งตี้บ่ควรจะเจื้อ เปิ้นพระพุทธเจ้าเปิ้นถึงบอกว่า ก่อนจะเจื้อหยังลงไป ใจ๊หลักกาลามสูตรนะ จะไปหันว่าคนนี้เป๋นผู้นำ จะไปหันว่าคนนี้เป๋นครูบาอาจ๋ารย์ ต้องได้ศึกษาไปตวย พินิจพิเคราะห์ไปตวย แล้วเฮาก็ค่อยเจื้อ แล้วก็นำมาประพฤติปฏิบัติ อันเนี้ยฝากไว้กับทุกๆ ท่านตวย ยิ่งข่าวสารตางพระพุทธศาสนา ตางพระสงฆ์องค์เณรก็เช่นเดียวกั๋น พระพุทธศาสนาของเฮาเป๋นพระพุทธศาสนาตี้เสรี บ่ได้เกิด บ่ได้เกิ้ง ใผจะเข้ามาบวช ใผจะเข้ามาสู่ร่มกาสาวพัสตร์ ก็สามารถเข้ามาได้นะ บางครั้งลูกเป๋นขี้แคบขี้ยา ลูกเป๋นนั่นเป๋นนี้ ป้อแม่ก็ใค่หื้อลูกป๊นจากภัยหมู่นี้ ป๊นจากเรื่องหมู่นี้ ตี้เปิ้งก็คือเอามาสู่วัด พระเจ้าพระสงฆ์ ครูบาอาจ๋ารย์เปิ้นก็ฮับไว้ บางเตื้อก็บวชได้ 3 วัน 7 วัน 15 วัน หมู่นี้ บางเตื้อก็อดบ่ได้ เกยติดเหล้าติดยาติดหยังกา ก็อาจจะไปเสพไปกิ๋น พอกิ๋นเข้าไปปุ๊บก็เป๋นข่าวเป๋นคราว พอเป๋นข่าวเป๋นคราว ปี้น้องจาวบ้านก็บ่ได้ฮู้ว่าเปิ้นบวชกี่วัน บวชเมื่อใด บวชจาใด ก็ปากั๋นไปรุมถล่มรุมด่ากั๋นละ ต้องแยกแยะพินิจพิเคราะห์เอา ญาติโยมตังหลาย สิ่งเหล่านี้บ่อยากมีใผเกิด เมื่อมันเกิดขึ้น บางเตื้อไปอ่านว่า โอ้ กูบ่เข้าวัด กูบ่ไหว้ กูบ่สาเนี่ย จะไหว้บ่ไหว้ จะสาบ่สา ก็อยู่ตี้จิตตี้ใจ๋ของเฮา เฮาทำบุญอย่างตี้เกยเล่าเกยบอกไป ป้อแม่ครูบาอาจ๋ารย์เปิ้นก็ชี้แนะชี้นำไป บุญคือความสุขใจ๋ ทำไปแล้วเฮาสุขใจ๋ ส่วนผลอื่นๆ จะเป๋นจาใดก็จ้างมันนะ บ่ต้องไปแคร์ บ่ต้องไปเดือด บ่ต้องไปคล้อยต๋าม บางพ่องคนส่วนมากตี้เปิ้นคอมเมนต์ ตี้เปิ้นด่านะ เปิ้นบ่ทำเนาะ แต่ว่าตี้เฮาเข้าตังหลายทำกั๋นนี่ก็มีผลกระทบอะหยังป้อออกแม่ออกตังหลาย อันเนี้ยตึงปีเหตุก๋ารณ์หยังเกิดขึ้นต่างๆ เฮาก็จ้วยกั๋น น้ำท่วมเฮาก็จ้วยกั๋นไป บ่ต้องไปหวังว่า บ่ต้องไปกึ๊ดว่า เออ ตางราชก๋านเปิ้นยังบ่จ้วย เฮาจ้วยได้เฮาก็จ้วยไป ทำได้ก็ทำไป ทำบ่ได้ก็เฉยๆ ถืออุเบกขา แล้วเนี่ยจะนำปาซึ่งความสุขมาสู่สังคม สู่บ้านสู่จอง ตี้สำคัญสู่ตนตั๋ว ก็ฝากไว้เป๋นธรรมะข้อคิดกับญาติโยมตังหลายเน่อ โอ้ วันนี้เอฟซีตางหน้าจอไหลเข้ามากั๋นหลาย ก็ขอน้อมถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับทุกรูปทุกท่านทุกคนเน่อ วันนี้ได้เข้ามาติดต๋ามกั๋นหลายท่านหลายคนตวย ก็พอดีใจ๊โทรศัพท์มือถือน้อยเนาะ ไลฟ์สดตวย ก็ยังบ่สามารถตี้จะคอมเมนต์ตอบได้ ก็ตั๊กตายกั๋นไป ต๋อนนี้ตี้หันหน้าจอ เดี๋ยวนี้ก็มีโยมแม่จีนเนาะ โยมแม่จีน โยมปี้หนานโอ โยมเจ๊พันธุ์เนาะ โยมจะ ปี้อ้ายจ้างซอ ยุทธนา หางดง โยมทองคำ ทิวงศ์คำ แล้วก็โยมเพ็ญศรี ปี้หนานอินโสม เตปิน โยมทองคำ ทิบงคำ โยมแม่นวลสิริ หินเขียว ตี้ก่ำลังผ่านอยู่นี่นะ โยมนวลตา จิตวิไล โยมแม่สุปราณี รูมา โยมแม่อุ๊ยน้อง แฮกเกอร์ โยมปี้อัญชลี คำกิตติ โยมชิดชบา เจริญพร โยมครูบอย เทพประสิทธิ์นะ ก่ำลังเข้ามา โยมปี้พิสมัย ศรีเทพธำรง โยมปี้หนาล่า ปี้หนาจรัญ ปิยะจันทร์ ดอยซิว ก่ำลังเข้ามาติดต๋ามกั๋น ก็น้อมต้อนฮับ และก็ต้อนฮับทุกท่านเข้าสู่รายก๋านเนาะ เวลามันบวย เฮาอยู่ตวยกั๋นเพียงชั่วโมงนี่ ก่ำลังสนทนาอู้จ๋ากั๋น ก่อนรายก๋านนี่ก็ไปเป๋น 20 กว่านาทีละ เอาละเนาะ เปื้อบ่หื้อเสียเวลา ติดต๋ามฟังฮูกฟ้าแมงคานกั๋นมา ก็เป๋นบ่าล่อนพ่อนแพ่นแล้วเนาะ บ่ได้ปะติดปะต่อกั๋น ต๋อนนี้ไปก็คงจะปะติดปะต่อกั๋นละ ก็เข้าสู่หัวใจ๋รายก๋านก่อน แล้วก็เดี๋ยวต๊ายรายก๋านค่อยมาอู้มาจ๋ามาปบปะกั๋น ก่อนตี้จะนำรายก๋านจากแหมครั้งนึ่ง ต๋อนนี้ก็มาฟังฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงผูกตี้สี่ ต๋อนตี้นึ่งแล้วเนาะ เตสน์จบไปละสามผูก ยังมีเดิมพันตวยนะ เดิมพันอย่างตุ๊ลุง กู้เตื้อนี้จะมีเจ้าภาพปู๋จากั๋นเตสน์กั๋นธรรม แต่ละผูกละกั๋น แต่ก่อนนี้จะเป๋นโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา จะปู๋จาทุกกั๋นทุกเรื่อง ในต๋อนนี้ช่วงหลังๆ นี้ ป้อเลี้ยงแม่เลี้ยงก็บ่ค่อยได้ดูแล บ่ได้เข้าในเฟซ บ่ได้เข้าในรายก๋าน เปิ้นก็เพราะมีกิจก๋านงานตี้ต้องทำ ส่วนอี่ป้ออี่แม่ เอฟซีเนาะ ใผจะปู๋จากั๋นธรรมคนละหมื่นสองหมื่น ก็หมื่นสองหมื่นนี่ฟังละ ก็อู้กั๋นเยียะเนาะ นี่คือตุ๊ลุง อู้แต๊พ่อง เล่นพ่อง หยอกพ่อง เปื้อหื้อศรัทธาเฮาได้มีความสุขกั๋น จะฮอมก็ได้ บ่ฮอมก็ได้ สุดแล้วแต่ ถ้าฮอมก็บ่ได้ไปไหน เป๋นก้าน้ำก้าไฟ ก้าอินเทอร์เน็ต ถ้าบ่ฮอมลอ บ่ฮอมก็ตุ๊ลุงออกคนเดียว ไม่มีปัญหา ฮูกฟ้าแมงคานในผูกตี้สามต๋อนก่อน ก็มาเถิงตี้หลังจากตี้โพธิสัตว์เจ้าฮูกฟ้าได้อภิเษกสมรสกั๋นกับแม่นางจันตะเตวี ก่อนกระทั่งอยู่ตวยกั๋น ซึ่งแม่นางนี้ก็เป๋นลูกสาวของแหนพรหมหรือว่าพรหมจารี ก็หลังจากตี้อยู่ตวยกั๋นอภิเษกสมรส ป้อพญาธรรมกิตติกา แม่พญาสุวรรณคำแดง ก็หันว่าต๋นตั๋วแก่เฒ่าชราละ สมควรตี้จะหื้อลูกขึ้นเป๋นฝั่งเป๋นฝา ปกครองบ้านปกครองเมืองแตน ก็ยกหื้อเป๋นเจ้าบ้านเจ้าเมืองแตน ตางจันตะเตวีก็ฮู้สึกว่า โอ้ อยู่บ่ดายบ่ม่วน ใค่ต่อผ้า ใค่ต่อผ้า ก็เลยขอพระบรมราชานุญาตจากสามี ตางแมงคานก็อนุญาต สั่งจ้างแป๋งฮูก แป๋งจี๋ แป๋งฟืม แป๋งอุปกรณ์ก๋านต่อผ้าหื้อ จากนั้นก็ได้ฤกษ์งามยามดี จันตะเตวีก็มาต่อผ้าต่อฮูก ยามว่างก็มาเล่น มาต่อผ้าก๊อกแก๊กป๊อกแป๊กกะลึบกะลึบนะ เปิ้นก็ต่อผ้ามันจะมีเสียงฟืม เสียงจี่ เสียงอย่างนี้นะ ก็ปรากฏว่าเสียงเหล่านี้ดังก้องกังวานไปจ๋นเถิงจั๊นพรหม ป้อพญาตะไหลพรหมก็ได้ยินเขาว่า เอ๊ะ เสียงนี้มันเป๋นเสียงอะหยัง อย่างดังก้องขึ้นมาแผวห้องบรรทมแผวตี้อยู่ของข้า ก็เลยส่องผ่อเล็งผ่อ โอ้ หันลูกตั๋วเก่า ก็คือจันตะเตวีเนี่ย ก่ำลังต่อผ้า ก่ำลังเยียะก๋าน ก็มากึ๊ดว่า โอ้ ลูกสาวเฮาเมื่อก่อนอยู่เมืองตะไหลพรหม สุขบานหวานใจ๋ บ่าเดี่ยวนี้เอาไปสู่มนุษย์โลกเมืองคน ก็นึกว่าจะสบาย โอ้ อะหยังมาตุ๊กข์ ก็เลยเกิดความอินดู โอ้ บ่ได้ บ่ได้ ลูกไปตุ๊กข์ไปยากอี้ ต้องเอาปิ๊กมา เลยสั่งหื้อเทพบุตรลงไปเอาจันตะเตวีเนี่ย ปิ๊กเมืองตะไหลพรหม พอเทพบุตรตังหลายมาเถิงก็มาบอกหื้อว่า บ่าเดี่ยวเนี้ยป้อพญาตะไหลพรหมหื้อลงมาเอาแม่นางปิ๊ก จันตะเตวีก็ โอ้ จะเยียะจาใด สามีก็นอนหลับบ่ฮู้เรื่องฮู้ราว บรรทมบ่ฮู้เรื่องฮู้ราว ก็เลยเขียนลายเขียนหนังสือไว้ว่า บ่าเดี่ยวเนี้ยป้อหื้อมาเอาไปอยู่ตวยเน่อ ถ้าเจ้าปี้ตื่นมา ยังฮักยังอินดูน้อง ข้าน้องอยู่ ก็หื้อตวยไปเน่อ อย่างอั้นเขียนไว้ จากนั้นก็ไปตวยเทพบุตร ไปตวยเทพบุตรไป เรื่องราวของหูกฟ้าแมงคานจะเป๋นจาใด นิมนต์และเจริญปอน ทุกท่านได้ติดต๋ามฮับฟังในผูกตี้สี่ ต๋อนตี้นึ่ง เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สะเจ ตวัง อิจฉะเส วัตถุง มะมะ กาเมหิ ปุตโตติ สาธะโว ดูราสะปุริสะตังหลาย อันนั่งใหญ่ นั่งเฝ้านิดนั่งเต้าดาฟัง จุ่งตั้งโสตัง อโสตาฟังนิยายผูกฟ้าแมงคาน ลำดับก๋านมาเถิงผูกสี่ แป๋งใจ๋กรี้ฟังไป ดังจักเตสนาไขไป ไปนานี้แลนา มหาสัตโต ในกาละยามนั้น ส่วนอันว่ามหาโพธิสัตว์เจ้าแมงคาน โพธิราชอันเสด็จนอนไสยาสน์บนจองคำสุขสำราญบ่น้อย ยามนั้นนางยอดสร้อยพรหมจารี อันเป๋นอัคคมเหสีขิ้นเก๊า ก็ได้หนีละพรากเจ้าไกลกา นางหนีละผังกาผาสาท หนีละผัวฮักราชปิยา เหาะขึ้นสู่เวหาอากาศไปเถิง เมืองฮ้องราชตะไลพรหม นางอุดมมีความสังกาบ่น้อย คะนิงคะคอยในใจ๋แล้วก็ไวจะถามว่า อัมมะตาตะ ข้าแด่พญาตะไลพรหมเป๋นเจ้า ต๋นผาบดาวเมืองสวรรค์ พระมีกำเคืองเล่าสันใด จึงหื้อเตวบุตรไปฮับเอาตั๋วข้า หนีละหนีกว่ามาบน หรือว่าพระต๋นพรหมเคืองโขดแก่ข้าน้อยโสดดีหลี หรือข้าพรหมจารีน้อยเนา กระตำบาปเศร้านำนา เป๋นกรรมปาลาหึกหยาบ หื้อพระบาทเจ้าโกธา จึงได้ยับข้ามาขนาบอัญจาพรหมาปิ ยามนั้นอันว่าพญาตะไลพรหมต๋นป้อ จึงออกปากล่อไขจา ว่าปิยะธิตา ดูรานางพรหมจารีลูกเต้า อันเป๋นตี้ฮักแก่ป้อเจ้าปิตา ละตินทิวาในร้ายถีคืนล่วงแล้ว ต๋นนาแก้วป้อปิตา ได้ยินเสียงสัตตาปั่นไฟฟืมตอง เสียงนั้นดังมาเถิงท้องผาสาท ไหววะวาดสนั่นจองคำ หัวป้อปอถลำตกหมอน ยินมาสังหรณ์บ่น้อย ส่วนพระแม่ยอดซอยมาตา ก็เป๋นสันเดียวกับกูป้อ งืดแต๊หนอหัวใจ๋ จิ่งส่องลงไป ดูโลกไตก็หัน พรหมจารีหน่อไท้ลูกเต้า อันอยู่เมืองลุ่มฟ้าโลกา บ่มีความสุขขาแต๊โสด ลูกน้อยป้อลวดบ่สบาย ลูกกูป้อนายต่อหูกปั่นไฟ เยียะอย่างย่างย้ายกระตำก๋านเฮือน เสียงหูกเฟือนแตะอาเตาะลั่น เสียงดังเถิงเมืองพรหม กูป้ออินดูอุดม ลูกไท้อยู่เมืองลุ่มใต้ปาราณสี ถ้าลงตุ๊กขีบ่น้อย กูป้อยอดซอยบ่สบายใจ๋ ความฮ้อนไหม้เอาตน จึงหื้อเตวบุตรพรหมต๋นใส รีบไปไวบ่จะฮับเอานางกว่าคืนมาสู่พังกาพรหมเตศ จักหื้อนางน้อยเนตรใสสี ได้อยู่ดีสุขมากในห้องราชเมืองตะไลพรหมก็มีแล นางเหยว่าอั้น ตังสุตวาทนางพรหมจารีหน่อน้อยได้ยินกำกล่าวถ้อยไขจา แห่งพญาตะไลพรหมเป๋นเจ้า นางหน่อเนาพรหมจารี จึงน้อมอภิวันดีขาบไหว้ นบพระบาทไท้ตะไลพรหมว่า อมตะตะข้าแด่สองอุดมเป๋นเจ้า โยตั๋วดาวลือจาบ่านี้ ผู้ข้ามาฮอดแล้ว ได้นบบาทแก้วปาตา จิรังจีวะตีขะมายุงปะเลสิ ขอป้อพระเป๋นเจ้า จุ่งมีอายุขวบเข้าตี้ข้า ขออายุวัสสามันแก่น ล้านโกฏิปี๋แม่นไปบนแด่เต๊อะนา ตัสมิงคเน ในขณะยามนั้น สามป้อแม่ลูกเต้าปุตติ ก็โสมนัสยินดีจื้นจ้อย สวมกอดลูกน้อยหน่อเจยจม โดยความอภิรมย์ยิ่งโยด กล่าวถ้อยโอษฐ์ไขจา โดยปิยาคะคอยอยู่กับลูกน้อยเตียมกั๋น สองมือเกาะพันเกี่ยวกอด สองแม่ลูกเกี่ยวสอดกั๋นนอน ความอาวรณ์มีบ่น้อยก็มีแลนา ส่วนอันว่าเตวบุตรเสนา หันความโศกาบ่แล้ว จึ่งยอมือกราบแก้วอำลา ไหว้พญาตะไลพรหมว่า เตวะ ข้าแด่พญาองค์เป๋น พระองค์เป๋นเจ้า ข้าม่อนไต่เต้าไปหา ฮับนางกัญญาพรหมจารีมาแล้ว ขออำลากาดแก้วไปก่อนทราว่าอั้น ขอ อำลาไปก่อนว่าอั้น ส่วนอันว่าพญาตะไลพรหมเจ้าฟ้าก็ไหว้หน้าไขจ๋าว่า สาธุดีแลต้านเหย ก็มีวันนั้นบ่อยากจะแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ อันสัตถา อันว่าสัพพัญญู อันเป๋นครูเอกอ้างนำสัตว์ข้ามต้าตางสงสาร จักไขอัตถนิทานไปหลังมาหื้อแจ้ง พระจิ่งแสงเตสนา เป๋นคาถาบาลีบทหลังมีไปแจ้ง โสราชปุตโต นิฏฐายาติ ปาพุชติ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ต๋นทะลงศีลใสบ่เศร้า นิทานนี้เล่าไขจ๋าเถิงยังเจ้าหน่อลาแมงคาน อันนอนสำราญผ่องแผ้วบนตี้นอนแก้วใสยายามเมื่อนางหน่อลาพรหมจารี ได้ลาหนีปัดพรากไปอยู่ห้องราชตะไลพรหม ในขณะเมื่อเจ้าอุดมนอนหลับคะคอยกั๋น พระหน่อน้อยแมงคาน ความสุขสำราญตื่นจื้นขึ้นมาแล้ว ผ่อบ่หันเมียแก้วพรหมจารี อันเป๋นอัคคเตวีแนบข้างหน่อพระเจ้าจ๊าง ยินสังกาจิ่งลุกขึ้นมา เซาะหาพับห้องพังกาบ่เสด บ่หันนางแก้วเกศกาสายใจ๋ ดักลี้อยู่ตางใดสักแห่ง ผ่อไปต๋ามจ๊อกต๋ามแจ่งในวัง พับตวารังหน้าป่องก็บ่หันหน้าน้องตางใด จิ่งลงจากหอใจ๋ไปใต้ล่าง ก็บ่จวบหานางงามหน่อนาเอา โอ้ โอ้ โอ้ยหนอ พระนางน้องเจ้าเตวี ไปดักลี้อยู่หนใด อกพระตี้ปี้ไท้นี้ก็มาฮ้อนไหม้ พระแมงคันต๊าวไท้ราจา ฮ้องเรียกหาเมียแป๋งไปมา ถามหมู่เสนาเฝ้าห้องว่า พระนางน้องแห่งข้าไปไหน ก็บ่มีใผฮู้ข่าว อกพระฮ้อนเผาปานไฟ จึงเรียกเสนามาไว อย่าจะหื้อได้รีบกว่ามาปัน เสนากาผันมานบไหว้พระบาทไท้ ลวดไขข่าวว่านางหน่อเต้าพรหมจารีเตวี ได้ลักหนีกว่าจ้อย กูผ่อต๋ามหอใหญ่น้อยบ่หันมี นางนอนอยู่ดีๆ ป๊อยหนีกว่าจ้อย หรือว่าฝูงหมู่ยักษ์ฮ้ายกุมภาร หรือว่าหมู่ผีมันเผตร้าย มาลักเอาแม่นายกว่าไปลี้ซ่อน เก็บนางไปยัดหย่อนตางใด หรือว่าโจ๋รจังไรอุบาทว์ขึ้นมาสู่ผาสาทลักนางไป ขับแม่นางนงไวออกตางเบ็งจร โล ลม อย่านอนหลับแตบ แล้วลักแอบเอานางหนี หรือว่านาแม่นางธรณี ลักซ่อนไว้ ขอสูจุ่งได้เร็วปัน ไปเซาะหานางจอมทัน บัดเดี่ยวเดี่ยวนี้ว่าอั้น โสทะกะลันตาปิ ยามนั้นหมู่นางสนมตังหลาย และเสนาบ่าวใจ๋ หน้ากั้งไก๊เข้ามาหา ก็ได้ฮู้ข่าวว่านางหน่อฟ้าพรหมจารี ได้พรากหนีหายจากคนหลามหลาย คนหลามไหลหลากแสวงหา เซาะหานางกัญญา เจ้าฟ้าพับตรวจลาเวียงวัง พับผาสาทเหล่าหอใจ๋ ต๋ามเฮือนในใหญ่น้อย ผ่อต๋ามปวงดอกสร้อยในวัง บ่หันสะหลีคิงบังสักแห่ง ซ้ำไปต๋ามแหล่งผังกา เตียวไปมาเข้าออก เขาปิ๊กปอกหลายหลายหลาย ผ่อเข้าของอันใดก็มีอยู่กู้อย่าง บัดนี้นางหนีละขว้างไว้ในหอคำ ฝูงเสนานำบ่น้อยแอ่วเซาะหายอดสร้อยพรหมจารี ลาลางพ่องหนีจอมกว่าไปเซาะก๋างป่าอุญญาณ ลางพ่องลงสวามในน้ำ หวังจักปะนางบุญกำเตวี ก็บ่หันมีสักแห่ง เขาแอ่วดูต๋ามแจ้งโบกขรณี ผาปืนธรณีฟ้าควบ ก็บ่ได้ปะจวบแม่นางเมือง ยามนั้นเสนาเรืองหาดฮาว ฝูงหมู่เต๊าขี่อาชารีบไปเซาะหานางพญา ก็บ่หันนาสักแห่ง ไปไขว้จุมแหล่งหัวเมือง เสียงคนนั้นเนืองสาดสาน กำอันนั้นรอดไปบ้านเศรษฐีคำ อันเป๋นบุญนำป้อเจ้า แห่งนางหนอดเนาพรหมจารี ก็มีวันนั้นแลนา เศรษฐีโน ส่วนอันว่าเศรษฐีต๋นเป๋นป้อเจ้า กับตังนางหนอดเนาเมียแป๋ง ซ้ำได้ยินกำแถลงบอกข่าว หัวอกฮ้อนเผาไฟลน ความตุ๊กข์กังวลมีมาก อาลัยลูกแก้วราชนำนา มีน้ำต๋า มีน้ำต๋าวายลงอาบหน้า ฮักลูกหนอดลาพรหมจารี ว่านางนี้กว่าจอย กูป้อโศกซอย วาบวิวดังเคราะห์ ดังตกดอยหินเหวหาด จักดาใก้ขาดหัวใจ๋ บ่จ้างจ๋ากำใด ฟ้าฟู่เก่า ยามนั้นอำมาตย์เฒ่าปาลมขวัญ ว่าดูราจอมทันเศรษฐีเจ้า อันว่านางหนอดเนาพรหมจารี ทรงฤทธีอานุภาพบุญเจ้ามากฮักษา บ่ห่อนเป๋นสังจาเตี้ยงเต้า ขอสองเศรษฐีเจ้าแป๋งใจ๋ดี อดขันตีเตี้ยงมั่น แล้วอธิษฐานเสี้ยงตางบุญ ร่ำเปิงเถิงปารมีกุณตี้ได้สร้างมาแต่งข้างปายหลัง ขอจุ่งมาฮักษา นางลูกเต้าหื้อได้ป๊นจากเหล่าภัยมารเสนาหารมีบ่น้อย กับตังพระยอดซอยแมงคาน บ่ละนางนงครานลูกเต้าหื้อได้โศกเศร้าหมองขี เตี้ยงจักฮับเอานางพรหมจารี คืนมาบ่จาแต๊แลนาว่าอั้น ตัง สุตวา ยามนั้นส่วนอันว่าเศรษฐีคำ ได้ยินกำบอกข่าวประโลมขวัญ ก็มีใจ๋มีมันดีดังเก่า เศรษฐีเฒ่าจึงใค่จะ กับหมู่ปริวาราคนใจ๊ ว่าหื้อรีบไปเซาะแสวงหา ยังนางกัญญาลูกเต้า อันได้พรากห้องเต๊าหอคำ จุ่งไปเซาะเอาหื้อได้ว่าอั้น ก็มีวันนั้นแลนา โกลาหลัง ยามเมื่อเสนาตังหลาย พร้อมด้วยญิงจายมวลหมู่ ปากั๋นหลั่งลู่เซาะหา ยังนางหนอดลาพรหมจารี อันเป๋นเตวีแม่เจ้าตลาบ หลายตลบเหล่ามกาตัง พ่องไปต๋ามผังกาผาสาท คุ้มน้อยราชวังใน ลางพ่องแอ่วไปต๋ามบ้านนอก ต๋ามนิคมขอกแดนเมือง ก็บ่หันนางบุญเรืองพรหมจารีเป๋นเจ้า ไปดักลี้เซาะอยู่หนใด สุดวิสัยถ้วนหน้า ยามนั้นเสนากล้าคนหาญตังหลาย ก็รีบผันผายปอกเต๊าคืนสู่เมืองเก่า ปาลาเถิงมกาตางใหญ่ ยามเมื่อตะวันใก้ค่ำลงแลง ตะวันก่ำแดงต่ำก้อย ดาลับลงเหลี่ยมหอยกัณฑร ไปนบพระภูธรแมงคัน เต๊าราชได้ฮู้จุประก๋าน ก็มีเอวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ฮูกฟ้าแมงคานผูกสี่ ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาปื๊นเมืองเหนือ เรื่องฮูกฟ้าแมงคาน ลำดับก๋านมาเถิงผูกตี้สี่ ต๋อนตี้นึ่ง ขอจบโป่งวางไว้เต้าอี้ก่อนเนาะ ด้วยเวลาเฮามีจ๋ำกัด ก้อยฟังไปเป๋นต๋อนเป๋นต๋อน พระธรรมเตสนาเรื่องนี้มีอยู่ 12 ผูก 12 กัณฑ์ใหญ่ๆ ก็เอามาแบ่งมาซอยต๋ามเวลา ผูกนึ่งก็ประมาณสองต๋อน ต๋อนนี้มาเถิงผูกตี้สี่ ต๋อนตี้นึ่ง เรื่องราวในต๋อนนี้ก็ พรหมจารีได้ปิ๊กขึ้นไปอยู่เมืองตะไหลพรหมละ เพราะป้อพญาได้ยินเสียงตอฮูกตอผ้า เสียงกี่ เสียงฟืม ดังไปเถิงเมือง ก็อินดูลูก กั๋วว่าลูกจะตุ๊กข์จะยาก ก็เลยหื้อเสนาพรหมได้ลงมาเจิญขึ้นไปสู่เมืองตะไหลพรหม พอแมงคานโพธิสัตว์เจ้าตื่นจากบรรทมมา ผ่อหามเหสีบ่หัน ก็ตกเข้าป่า เซาะหาจ๊อกใดแจ่งใดในห้องบรรทมในปราสาทราชมณเฑียรก็บ่ปะ ก็ห ฮ้องเสนาอำมาตย์มาถาม ต๋อนนี้ก็เริ่มเกิดโกลาหล เกิดก้องขึ้นในเมืองละ โอ้ เยียะจาใด ไปตี้ไหน ปากั๋นไปเซาะหากู้ซอกกู้มุม กู้จ๊อกกู้แจ่ง แม้กระทั่งตี้เมืองเศรษฐีคำ ตี้บ้านป้อเศรษฐีอันเป๋นป้อ ก็บ่ปบบ่ปะ ส่งเสนาอำมาตย์ไปเซาะกู้ตี้กู้แห่งก็ยังบ่ปบบ่ปะเตื้อ ต๋อนนี้เรื่องราวจะดำเนินต่อไปจาใด ก็ก้อยติดต๋ามฟังกั๋นในต๋อนตี้สอง แล้วก็ผูกต่อๆ ไปเนาะ วันนี้เวลาก็เหลือน้อย จะได้อู้ได้จ๋าได้ปบปะกับปี้น้องญาติโยมศรัทธาอยู่ ก็โป่งวางไว้แต่เพียงเต้าอี้เนาะ ขอบพระคุณทุกท่านเนาะตี้ติดต๋ามฮับฟังฮับชม ทั้งตางเฟซบุ๊กก็ดี ทั้งตางทีวี ทั้งตางวิทยุก็ดีเนาะ ติดต๋ามฮับฟังกั๋นหลวงหลายวันนี้ ก็ขอบคุณอนุโมทนาบุญตวย วันนี้เนาะ ในละแวกวงตองเวียง ก็จะมีพิธีลากผาสาทนกหัสดีลิงค์ ของต้านพระครูหลวงป้อดวงทิพย์ วัดป่าป๊าวใน วันนี้เป๋นวันพระราชทานเพลิง เวลาประมาณบ่ายโมงเนาะ ก็จะได้เคลื่อนย้ายจักรลากผาสาทนกหัสดีลิงค์ จากวัดป่าป๊าวใน มาทำก๋านฌาปนกิจหรือพระราชทานเพลิง ณ สุสานประตู๋ฮายาเนาะ ก็ประชาสัมพันธ์เจิญจวนทุกท่านไปร่วมในก๋านพระราชทานเพลิงศพในครั้งนี้ตวย ในส่วนของวัดวังสิงห์คำเนาะ ต๋ามตี้ตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนมวลศรัทธาญาติโยม ตายกตายิกาตังหลายได้สร้างตานะบารมีธรรมร่วมกั๋น ในโอกาสประเพณีปี๋ใหม่เมืองตี้จะเถิงนี้ ก็วันเดือนมีนาก็เหลือแถมวัน วันพูกก็จะเสี้ยงละ วันพูกนี้ก็จะสิ้นสุด แล้วก็จะเข้าสู่ช่วงของเดือนเมษายน ก็เจิญจวนทุกท่านเนาะ ร่วมสร้างบารมีธรรม ตานะบารมี ในช่วงเทศกาลปี๋ใหม่ ก็ปี๋นี้ก็ญาติโยมก็ทวงถามกั๋น ตุ๊ลุงจัดทำไม้ก๊ำ ก็ยังได้บอกไป ก็แป๋งต๋ามตี้ศรัทธาจะเป๋นเจ้าภาพได้ ก็ได้ทำไว้ แล้วก็มีเจ้ามูลศรัทธาได้ร่วมกั๋นเป๋นเจ้าภาพเจ้าศรัทธากั๋นเข้ามา ก็ขอบคุณอนุโมทนาบุญเนาะ วันนี้ขออนุญาตนำปารายจื้อประกาศอนุโมทนาแหมกำ ขอบคุณกับเจ้าภาพเจ้าศรัทธาตี้ได้เพิ่มเติมในตะวานี้ ก็มีโยมแม่ศรีนวล รันจวน พร้อมครอบครัว ร่วมเป๋นเจ้าภาพหนึ่งเล่ม โยมป้อเฒ่าพงษ์ โยมแม่เฒ่าบัวเงิน บุญชัย โยมพรตรี โยมแสงสา บุญชัย เด็กชายแสงเมือง เด็กหญิงอัญชลี บุญชัย ร่วมเป๋นเจ้าภาพหนึ่งเล่ม โยมแม่บุญปั๋น มีงาน พร้อมครอบครัว ร่วมเป๋นเจ้าภาพหนึ่งเล่ม คุณโยมสุพรรณี เมืองมา หรือว่าโยมสุพรรณี กันทิยะ โยมทันชนก เมืองมา ร่วมเป๋นเจ้าภาพไม้ก๊ำหนึ่งเล่ม ตุงจะต๋า 12 ราศี จะต๋าปี๋เกิดสองตั๋ว บริจาคเจดีย์ทรายแถม 300 ก็รวมเป๋น 1,000 บาท ขอบคุณกับโยมแม่ศรีจันทร์เนาะ โยมแม่ศรีจันทร์หัวหน้าลิเก สมานชัยนาฏศิลป์ ร่วมเป๋นเจ้าภาพปู๋จาไม้ก๊ำแหมหนึ่งเล่ม ขอบคุณตวย ในส่วนของศรัทธาวัดวังสิงห์คำก็มีเจ้าภาพเจ้าศรัทธา ตั้งแต่แม่ดาหวัน คำวัง หนึ่งเล่ม แม่คำปัน สตูล หนึ่งเล่ม นายสุทธิพร นางดวงใจ เด็กหญิงธีรยา ชัยเขต หนึ่งเล่ม นายวรวุฒิ นางโสภาพันธ์ เรือนปง หนึ่งเล่ม ป้อจันทิพย์ แม่ลำดวน กันทวงศ์ และครอบครัว หนึ่งเล่ม ป้อตุ้ย ทาคำแปง หนึ่งเล่ม แม่แดง ทาคำแปง หนึ่งเล่ม นายคะนองเดช ทาคำแปง หนึ่งเล่ม นางนงนุช ทาคำแปง หนึ่งเล่ม แม่จันเปง เรืองวิโน หรือปิงพยอม เป๋นเจ้าภาพสองเล่ม นายประพันธ์ ปิงพยอม หนึ่งเล่ม นางสุพัฒน์ ปิงพยอม หนึ่งเล่ม นายธนวัฒน์ ปิงพยอม และครอบครัว หนึ่งเล่ม